हमारे यूट्यूब चैनल। आज एक नतून वीडियो बनाम। हमनी जाए घुंगली कुड़ाल देख थकबी तनी आगो दिगे। এখন যায় गाँव गाँव बहुत भीतर की जगह पियघाट जाए ही देख थकबी आगो दिगे। आरो के जन 4 जन 5 6 7 8 जन जाए हमनी पसंद के आगो दिगे देखाए ही। अच्छा आगो आगो जाए है सब 6 जन है, हमनी 2 जन ही। नदी এখন बहुत भीतर है बोले, बहुत भीतर से आइली और এখন बहुत भीतरे जाल লাগবে। এদিকে নদী ডাঙর নদী নাই দেখলে আজি যাই ডাঙর নদী দেখেল। সরু নদী তো এমনি ঘর সামনে লাগল है। तो देख থাকবি आगो दिगे सब अपन अपन कथा में व्यस्त जाए ही। अपना भीतर से आइली हमने এদিকে এটা से आइली এখন এদিকে যায় ही। এদিকে গাঁव নদীয়ে নাই পালি আমি। হাইত একটা দলং দেখা পাহি, একটা ডাঙৰ দলং দেখা পালি, দলং বগা বগা দেখা পোৱা है। फिर पानी लग गया मुझसे थक्का गए उतना दूर से आइली। দলংটা পার হয়ে যাবে না নামবে? পার হতে লাগবে। यहाँ का रास्ता देख किरकन पहाड़ এখন বাইক गिरले ऊपर से বাইক না ভালো একদম সুসর যাবে না। पता দলং পার হয়ে যাইলা। আসবেন সাইকেল চালাই উঠা নাই পারবি না। রাস্তাটা দেখ খাড়ুয়া है। एक रास्ता चलाल साइकिल মানে একদম পেডালটা ধরে রাখ না, হেরি করে ঘড়ি লাগা রাখ আর ব্রেকটা ধরে রাখ। এটা নদী, সরু সরু নদী। এটা দলংটা ওদিকে নজবকা যাওয়া রাস্তা নহে না এটা? আমি বলি নজবকা যাওয়া রাস্তা। কি জায়গা লাগে এটা? কি জায়গা লাগে এটা? এজন্য নাই জানি কি জায়গা। चलता टेंगाल धरल मात हमने जाए ही। এদিকে পাথার अपना ডাঙ্গর পাথার बहुत दूर से आए পাথার। এদিকে আলি এদিকে বাঁশ গাছ ঘর সরে নাই বলে তো কাই গেলে আর कितना दूर लगे जाडू। ए दीपिका माई कितना दूर आरो थकान লাগে না? আমি তো থকাইয়ে গেলি, এই দিদিকে থকানি লাগে না। আমি নাই যাইলা যে কাহু নে থকানি লাগ জানে। देख থাকবি আর আগো দিকে যায় হি এমনি কিতনা ভিতর আছে জানো। আর একটা দলং পার হলি, এখন আর একটা দলং পাই গেলি। ইয়াই নামবি না কহ কহ? হ্যাঁ গঙ্গলি বেচবো। कितना लगবে? हमारो मुना आए हुआ একটা, আমিও মুনা लेके आइली। कितना पाम এখন এদিকে বাগান है, हरु हरु बागान इतना सुंदर लगे देखे है। মানুহ হিয়া আলিমা ধান চকালে। গড় ধুতরি বলতে কি করো তনি নদী চাই বলে নদী পাই গেলি। আনসানি লাগি গেল আইতে আইতে। স্যান্ডেল পিনকে না আইলি, খালি ভরি আইলি যে একদম ভরি গড় যা গোটায়। चश्मा लगाई के नानी दिल्ली कहाँ जा रहे हैं? नानी दादी এদিকে এসে এখন আইলি हमनी এখন এদিকে যাই। এই যে यहाँ চালতা টাঙ্গা পার গেলে যাম না সঙ্গে यहाँ নামবি। चालता टांगा कुड़ाल जा है। कहाँ देखा पालो बोले, कहाँ देखा पालो जे একটা गिरल है तले। एकदम गिटी গিলা गिरल पूरा भरिए গরে মিহি গিটিটা তো বেশি বেয়া। হিয়া নামবেক না? ও হিয়াই নামবেক বলে। আমি নাই জানি না, আমি নাই জানি না কাহা নামবেক। এদিকে আহে বাগান, পবিত্র বাগান নাই কাইট। এদিকে হ্যাঁ, এদিকে কলম দিলে, ওদিকে নাই দিলে। এদিকে একটা রাস্তা, এদিকে কাহা যাইলা না জানি। নাম্বার জায়গার দেখ কিরকম। একজন নাম হেলিয়া লাবে না, লাঠি একটা হেৰি হ'ব লাগিছিলে না। চ না আমাকো। ভিডিও করো। আছে না, আগে চারজন গেল, हमनी এখন চারজন নামবি। রাস্তাটা একদম হাড়গুড়িয়া, গিরলে একেবারে নদীয়ে। না कहाँ जाता तो नहीं। ঘর আজ আসেন চারজন যায় है। ওদিকে সে নাম। একজন আপনি গানা গাহে। দলংটা টলটা চ চ চ, যায় আহি, যায় আহি, যায় আহি। আমিও যাই আহি গংলি কুড়াম। নাই জ্বলাই তো দলঙের খড়ি। আজ যখন পানি ঢুকলো, নদীটা পার হয় নদীয়ে ঢুকে যে ঘংলি খোঁজে আহি। এদিকে আমি অলপ উপরে উঠে থকাই গেলি নদীয়ে। আর এদিকে তিনজন যাওয়ালা হে। দিদি পায় নাই। ওদিকে তিনজন। আমি পালি দেখাম, হামাটা দেখাম। একটাই নাই দেখা পোৱা। এই যে আমি এতনা পালি চ্যাপটা গংলি, আর কি বলে ওটা, দীঘল গংলি না লম্বা গংলি। আমি এদিকে রখলাই দেখাই আহি। আমি এদিকে রখল আহি আনসাই গেলি ঘংলি কুড়াই কুড়াই। পানিয়ে ঢুকে তোমরা লাগে হে নতুন ডিজাইন। পাথারে হলে তো পানি উপরে উপরে দেখা পোয়াইলা, হিয়া তো একদম হাত ঢুকাই ঢুকাই তোমড়াল হয়। কে মাছও পাহে হে। নদী से हमने उलाई के आली। এখন हमने এইদিকে বাঁশঝোপা বগড়ি খাল লাগে হে, কোন দিকে বগড়ি গাছ ঢেরা বলে যায় হি। একদম গোটা জঙ্গল পুরা হাবি হয়ে দেখায় হি। আজ আসপন যায় है আগু আগু पूरा बास है, कार बाड़ी লাগে। हमनी के এরকম ব্যাগ সেগ লিয়ে দেখা পেলে মানুষগুলো খেদালে জমবে খালি কুদাবে, তখন সব ভাগাল তত নাই পারলাম। ডাং বানাই না, এটা বগড়ি পারবে যে এটাকে ডাং বানায়। তোকে নাই দেখায় না, আমি জঙ্গলটাকে দেখাই। এতনা ডাঙর জঙ্গল দেখ, हमनी সঙ্গে কে কে আইলে। তাহলে এখন আর একটা জঙ্গল যায় আহি। सब अपन अपन मुना धरे धरे जाया है। हमार मुना दीदी एक धरे बगड़ी पिकनिक खाल जाए। बांडिल में बनासी जाबी ने, আর কারো বাড়ি এরে জলকিয়া তুলবি, নিমক কারো ঘরে মাংলি। गोटिया गोटाए ढेकिया सागे एकदम भर्ती होया है। जंगल जंगल চললে চলে মোবাইলটা হিলবে, টনি অলপ এডজাস্ট করবি। ওটা বলে একেটা বগড়ি গাছ है। हमनी মানু যাই আটজন, হ্যাঁ সাতজন, আমি আটজন লাগলো। कहाँ सातजन, आठजने तो आही तो नहीं चारजन, हमनी चारजन आइली। সেইটো নাই বলে গেল না। জঙ্গল জঙ্গল বগড়ি গাছ कहाँ দেখা পাওটা। हाँ দেখা পালি, একদম আগু দিকে আহে নদী। এদিকে সে যায় নদীটা, এইদিকে সে আওয়ায় নদীটা, এদিকে যায় পানিগিলা। এদিকে মানুষ বাস পাড়ে আহে। বাঁশ পাড়ে বলে বাঁশ কাটে। আমি বগড়ি গাছটা পালে, কিন্তু বগড়ি আহে না নাইখে। বহুত দূর से आइली লাগে। আজি ভরি হাত দুখা যাবে নে। হ্যাঁ, বাগান কার কার বাগানে ঢুক যাই, কার কার বাড়িয়ে ঢুক যাই, চিনা চিনি নাই, যাই যাই। বগড়ি গাছ, বগড়ি গাছটা যাই পাই গেলি। এখন বগড়ি কুড়াবে গেছেন। গিরল আহে বগড়ি। আমিও একটা পালি। এই যে বগড়ি একটা যেজন কুড়ায় আহে, তবে যেন বগড়ি কুড়ায় আহে, আমিও কুড়ালি অলপ। দেখাম বেগে বেগে বগড়ি। কই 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 দেখা কো, কেतना কেतना কুড়ালি বগড়ি। বগড়ি শাক, চাতা টেঙ্গা, গংলি, 12 মিক্স সবজি লেগে উনি। আমার এই যে আমার ছাড়া হয়ে গেল বগড়ি, ঢেকে শাক, গংলি সব বেগে বেগিলা চেকিং করে দেখবি কার কার কেतना हुआ है। बगड़ी पूरा पाले, चारटा टेंगा चारटा ले लो। চারটা টেঙ্গা হামুক একটা বগড়ি সাইডে গিরলা, সেটা আমি লে যাই বেগে ভরাইলিম। কই কেतना পালে? না এ দেখা বগড়ি তো গাছে। বগড়ি পাড় আর খা। ঘর আহে পালি, এখন পানি গ্লাস খালি আর অলপ দেরি বসলি। একদম মনটা বহুত ভাগর ভাগর লাগে। সবেজন ঘর গেল আপন আপন। তো কেतना কি আনলি দেখামা, দেখ থাকবি তনি আগদিকে। এই যে বগড়ি আর ঢেকিয়া শাক, কচু শাক আহে। এই যে হামুক গিলা हमने 8 জন রही, তো সবেজন এখন কে বেশি পালো কে কম পালো, অলপ অলপ করে। আমি এতনাটা পালি হয়ে যাবে हमने के 3 জনকে। তো ভিডিওটা দেখে ভাল লাগলে লাইক করবি, শেয়ার করবি, আর যে যে আমার ভিডিওগুলো দেখলা সাবস্ক্রাইব একটা করে দিবি, ভাল লাগবে। এখন তবে আর বাই বাই।